저희 ogsåken 우리가 또다시 와iti 많이 기다렸어요 내 디렉션이야 좀 더 멋있게 돌아왔어 계속 사랑해줄래 왔어요 왔어요 새 문진이 왔어요 친구를 불러서 다 같이 보마 사주 우리도 즐거움 드릴게요 왔어요 왔어요 새 문진이 왔어요 선생님 주문을 드릴게요 그럼 두 번 더 외칠까요? 하나 둘 셋 라이크 센틴 오늘은 수고하니 오늘의 수고하니 오늘의 수고하니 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 아 오늘 게임이에요? 수고하니 1인 verse God そう 아... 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 갑자기... ㅋㅋㅋㅋ 장기해 야... 내가 already got my hair 이게 what do you care? It looks like Diary of the Wimpy Kid I used to like that book when I was a few years younger 아... 아... 아니... 그럼요 몇 년 전에 아... 이렇게... 물 이렇게... 물에... 아... 물에... 물에... 아... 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 다음 영상에서 만나요.